ސޯ، އައިޑޯލް ޖާނީ އަޅުގަނޑު ސިފަކުރާ ގޮތަކީ، މި އައިޑޯލް ޖާނީ އަޅުގަނޑު ބައިވެރިވެފަ އިންނާނެ އެއްޗެއް ދަސްކުރަން ވެގެން. ވަރަށް ގިނަ އެއްޗެއް ދަސްވެއްޖެ. ދެން ކުރިއަށް އޮތްތާގަ ދަސްކުރަމުން ގެންދާނަން. ޝޯއިން ވަކިވާން ޖެހުމުން ދެރަވާނެ ދޯ ކޮންމެ ކުއްޖަކަސް. ކަމު އެދުވަހު ކެޓިއިރު އަޅުގަނޑު ކައިރި ހުރި ޒަރޭ. ޒަރޭއަކީ ވަރަށް ގާތް، ވަރަށް ރަނގަޅު ރައްޓެއްސެއް. ދެން ޒަރޭ ހޮވުނީމަ އަސްލު ވަރަށް އުފާވި. ދެން ދެރަވި އަސްލު ކެޓީމަވެސް ވެސް. ދޭތި އުފަލާ ދެރަ. މީހުން ޗާއިވާލާ ކިޔާތީ އަސްލު ހިތަކަށް ނާރާނެ މީ އެއްޗެކޭ. އޯކޭ ކިޔަސް. ކޮން ނަމުން ގޮވާލާފަވެސް ވަރަށް އުފާވާނެ. ސޯ ޗާއިވާލާ ކިޔަސް އޯކޭ. އެ މީހަކު ބޭނުންވާ ގޮތެއް. އައިޑޮލްގެ ކުރިން ބައިވެރި ކުދިންތައް، ލައިކް، ބައެއް ކުދިން ނުފެނޭ ދޯ. އެ ގަބޫލު ކުރަން އަޅުގަނޑުވެސް. އެކަމު އަޅުގަނޑު އިރާދަކުރެއްޖިއްޔާ ކުރިއަށް އޮތްތާގަ ފެންނާނެ. ފެންނާނެ ކަމަށް ބަލަމާ. ސަޕްރައިޒެސް ހުރިއްޔާ. އަސްލު ދެން ކުރިއަށް އޮތްތާ އަޅުގަނޑުގެ ޕްލޭންއަކީ އަމިއްލަ ރާގު އަލްބަމެއް ނެރުން. ދެން އެކަމާ މި އުޅެނީ. ދެން ކުރިއަށް ދެން ވަރަށް އަވަހަށް ފެންނާނެ އަޅުގަނޑު. އެންމެންވެސް ބަލާލާތި. އިތުރު ބޭންޑަކާ ގުޅުމުގެ ހިޔާލެއް އަސްލު ނެތް އަޅުގަނޑުގެ. ދެން އަސްލު ކުރިއަށް ސަޕްރައިޒެސްތައް ހުރީ. އިރާދަކުރެއްޖިއްޔާ ފެންނާނެ އެންމެންނަށްވެސް. ދެން ބަލަމުން ގެންދާ. ޝުކުރު އަދާކުރަން ބޭނުންވަނީ ހެއްދެވި ފަރާތަށް ފުރަތަމަ. ދެން އާއިލާޔަށް. ދެން ރައްޓެހިންނަށް، ފޭނުންނަށް. ދެން 13 ސޯ ޖަޖަސް ގޮތަށް ނަން ކިޔަމުން ދާއިރު ދެން ހަމަ ވަރަށް ދިގު ލިސްޓެއް އިންނާނެ. ސޯ އެންމެންނަށް. ދެން އައިޑޮލް ބައިވެރި ހުރިހާ ކުދިން ދެކެ ވަރަށް ލޯބިވޭ. ދެން ފޭނުން.